엄마, 아빠 아프지 말고 건강하세요 그리고 아빠는 술 마시지 말고 아빠는 친구들이랑 매일마다 만나지 말고 밤새서 들어오지 말고 일찍 오세요 그리고 할아버지, 할머니, 엄마, 아빠 사랑해요 아빠, 발표가 끝나면 맛있는 거 많이 사주세요 엄마, 그리고 학교 갈 때 학용품 많이 사주세요 엄마, 아빠 사랑해요 응원 많이 해주세요 엄마, 아빠, 엄마, 아빠 엄마, 밥 많이 해주세요 아빠, 술 마시지 마세요 엄마, 아빠 사랑해요 응원 많이 해주세요 엄마, 아빠 사랑해요 응원 많이 해주세요 아빠, 술 마시지 마세요 엄마, 건강하세요 응원 많이 해주세요 care calidad I hope you don't get sick, and I hope you like the performance that we're going to do, and I hope you like what we do, and Jimmy, you need to stop eating candy so much and so much food. Bye-bye. 엄마, 아빠 사랑해요. 아빠, 저희 우주에 바보스하니까 예쁘게 봐주세요. 집에 오면 맛있는 것도 많이 해주세요. 할머니, 집에 오면 맛있는 반찬도 많이 해주세요. 아빠, 늦게 오늘날 힘드시죠? 빨리 오셔서 쉬세요. 엄마, 아빠 사랑해요. 응원 많이 해주세요. 할아버지, 할머니 건강하세요. 엄마, 맛있는 거 해주셔서 감사합니다. 아빠, 인형 사주세요. 라면과 사이좋게 놀자. 할아버지는 술 조금만 드시고, 엄마는 아빠한테 짜증 부리지 말고, 아빠는, 아빠는 담배 끊었으면 좋겠어요. 아빠, 놀이꺼워줘요. 아빠, 달리기가 좋아요. 아빠, 자전거 타잖아요. 아빠, 자전거 타잖아요. 엄마, 금이 터져요. 엄마, 금이 터져요. 아빠 이야기해주세요 아빠 딸기 봐주세요 엄마 아빠 사랑해요 아빠 물건 봐주세요 엄마 예쁜 인형 봐주세요 재롱 발표 끝나고 만나요 엄마 아빠 사랑해요 할머니 건강하세요 할머니 아프지 마세요 엄마 엄마 사랑해요 아빠 또 사랑해요 할머니도 사랑해요 엄마 아빠 사랑해요 아빠 인형 켜주세요 엄마는 스티커북 사주세요 할머니 잘 돌봐줘서 고맙습니다 엄마 아빠 언니 고모 저 재롱 발표하는 거 잘 봐주시고 잘 하나 안 잘 하나 봐주시고요 엄마 아빠는 술 드시지 말고 매일매일 잘 때 저 옆에서 막 아빠는 저 옆에서 막 간지럽히고 그러지 말고 윤서야 언니 네가 자꾸만 떼버려가지고 언니 잠 못 자가지고 맨날 늦게 일어나니까 오늘은 재롱 발표가 끝나면 일찍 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 자죠 엄마 아빠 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 감사합니다.